안녕하십니까. 농부놀이터입니다. 지금 이 시기에는 우리 논농사, 수도작 하시는 분들, 물을 대서 모짜리, 모를 키우는 모짜리를 만들어야 될 시기인데요. 제가 이제 포도밭에 여기다가, 관을 물었습니다. 주름관, 플라스틱 관을 물었는데, 인근에 공사를 하면서 25톤들이 계속 이걸 밟아버리니까 그 플라스틱한 주름관이 완전히 아작나 버렸습니다. 그래서 이 사람을 찾을 수는 없고, 제가 오늘 이 공사를 해야 되는데 여기다가 이제 독강 콘크리트 관을 묻고 다시 흙을 묻는 작업을 할까 합니다. 시골에는 여러가지 일들이 자꾸 많이 일어납니다. 그래서 바쁜 차례는 더 바쁘게 만드는 이상한 구조가 되어 있습니다. 하여간 오늘도 이걸 응급처치를 해야 될 텐데, 포크레인 하는 우리 형님들 좀 모셔서 오늘 이 작업을 같이 할까 합니다. 영상 작업을 남길 테니까 또 시골에서 어떤 공사가 이루어지는지, 어떤 일이 벌어지는지 또 한번 봐주십시오. 형님, 요거 조심하세요. 요거. 바꿔야 되겠다. 다 대입이지? 좀더 짜볼까? 지금 바가지가 너무 커요. 그래서 작은 걸로 바꾸긴 했습니다.
뚝딱 장비가 좋긴 좋습니다. 다른 형님께서 또 저렴한 가격으로 해주시라는 거 안 된다고, 절대 안 된다고. 일했던 노인비는 친하다고 그렇게 부를 게 아니고요. 적정한 가격으로 제시해서 그 가격을 드리기로 했습니다. 또 바쁠 때 제가 아쉬울 때 불렀던 만큼 형님을 챙겨드리도록 해야 되겠죠. 아유, 너무 고마운 형님입니다.